성혜란 기자와 열한야랑 시작합니다. 첫 번째 주제 보겠습니다. 김문수 장관인데요. 젖은 장작이 타오를 수가 있어요? 네, 여권 잠룡 선두주자인 이 김문수 장관의 파괴력을 두고 이 야권은 백날 불붙여도 타지 않을 젖은 장작이라고 합니다. 하지만 여권은 젖은 장작도 타오를 수 있다고 하죠. 김문수 장관에 대해서 평가를 짧게 하자면 젖은 장작이에요. 연기만 그냥 무성하게 피고 있어요. 불은 안 붙어요. 김문수 장관의 저 지지율은 실체가 있어요. 보수 세력이 가장 듣고 싶어하거나 보고 싶어하는 장면 그 지점을 만져줬단 말이에요. 진실을 알고 싶다. 사전투표 폐지하라. 그분이 뇌물죄로 구속된다면 저도 뇌물죄죠. 물러나시는 게 물러갈 생각이 전혀 없습니다. 그래서 지금 여론은 어떤 거예요? 네, 이재명 민주당 대표와 양자 대결에서 오차 범위 내에 접전 벌인 결과도 있었고요. 또 여당 지지층 내에서는 이 2위인 오세훈 서울시장과 2배 넘게 차이를 벌인 채 꽤 큰 차이로 1위를 달리고 있습니다. 그런데 정작 본인은 지금 나서진 않고 있어요. 네, 현직 장관이다 보니 대선 언급조차도 쉽지 않죠. 하지만 대통령 탈핵되면 180도 돌변할 거라는 게 여권 내 전망입니다. 대선에 대해서 전부터 꿈을 갖고 계시는 분이란 말이에요. 박근혜 대통령 당선될 때 저희 당 경선에서 2등했어요. 대선 출마한 적이 있어요. 그럼 네. 대선 생각이 없지 않을 거라는 관측이네요. 네, 이른바 아스팔트 지지층에서 시작된 여론이죠. 잘 들어보세요. 제가 성견 지명이 얼마나 빠르냐 하면요. 김문수가 경기도지사 2번 했잖아. 기도하는데 김문수를 대통령 만들어라. 당 내에서는 이 중도층까지 확장성 있냐는 우려도 있죠. 이 실제 레이스에 뛰어들면 본인이 가장 고민하게 될 부분일 것 같습니다. 네, 다음 주제 보겠습니다. 요즘 자주 봐요. 전환길 강사. 딴 길로 간다니요? 네, 연일 발언이 화제죠. 이번에는요, 헌법재판소 재판관들의 실체를 파헤친다며 눈물까지 쏟았습니다. 진실을 알려드리기 위해서 원고 정리하는데 눈물이 멈추질 않았습니다. 여러분들은 대한민국 최고의 법률기관 헌법재판소의 재판관들을 믿고 있습니까? 윤석열 대통령 절대 못 나옵니다, 여러분. 지금 8인의 헌법재판관들 성향을 보십시오. 그들의 검은 내막을 여러분들 아셔야 됩니다. 정계선, 이미선, 문영배 자료조사하고 원고 작성하면서 1시간 내내 눈물이 멈추질 않았습니다. 네, 헌법재판관 편향성 논란 지적하는 건가 보죠? 네, 직접 운 이유를 물어봤는데요. 이 그동안 편향된 재판관에게 재판받은 시민들을 생각하니 눈물이 났다고 이유를 밝히더라고요. 처음엔 이제 부정선거 쪽에 포커스를 맞추는 것 같더니 점점 영역이 확장되네요. 네, 오늘 민주당도 겨냥을 했습니다. 이재명 대표와 은행장들 만남 당시 나왔던 바로 광고주 외압 의혹입니다. 신문인데 밑에 비어있는 거 보입니까 이거? 이게 지금 대한민국 2025년 대한민국 일어나는 현실입니다, 여러분. 보입니까? 보이십니까? 전면이 백지 광고입니다. 어찌 이럴 수 있습니까? 민주당에서는 광고업주를 불러가지고 협박을 한 겁니다. 네, 일단 주장인데 공무원 시험 일타 강사가 본업인데 정치 언급이 점점 과감해지네요. 네, 학생들 사이에서는요, 이 강사라는 한 길로만 가달라 이런 반응도 나옵니다. 2달 뒤 공무원 시험인데 불안하다거나 공부에 대해서만 묻고 듣고 싶다고도 했습니다. 반면 응원하는 제자들 반응도 있었고요. 근데 본인은 스승 자리를 지키겠다고 했었죠? 네, 맞습니다. 당분간 이 수업도 또 주말에는 전국 돌면서 집회도 병행합니다. 나라의 운명이 걸렸다면서 집회 참여를 독려했는데 자신의 인생 걸고 수업 듣는 학생들을 책임지는 것도 역시 스승의 역할이겠죠. 네, 지금까지 열한야랑이었습니다.